자, 또 말입니다. 노래 들어야 됩니다. 빗속의 추억인데 추억이란 노래. 이 노래는 그 시인 강원석 시인님이 저기 작사고요. 요즘 저하고 같이 작업을 하는데 요 근래에 들어서 작사에 대해서 제가 좀 갈증이 많이 나서 시인님이나 그다음에 아예 전문 작사가님들께 작사를 받고 있는데요. 강원석 시인하고는 작품을 한 20곡 정도를 했어요. 뭐 트로트도 하고 포크도 하고 약간 뭐 발라드, 락도 같이 하고 있는데요. 이분이 주신 그 제가 예전에 그 포크 음악을 좀 노래했으면 좋겠다 했더니 이 가사를 줬는데 어우 정말 너무 좋은 가사를 주셨어요. 아 강원석 강원석 시인님이세요. 예, 시인의 베스트셀러 작가입니다 지금. 글입니다. 그리고 예. 추가열 씨가 곡을 붙인 빗속의 추억이란 네. 노래입니다. 한번 세게 들어보시죠. 비가 내려요. 내 마음 젖어 있는 떠나간 그대 생각에 빗속을 혼자 걸어요. 빗소리 좋아했었죠. 그대와 함께 있을 때. 하지만 이젠 싫어요. 가슴이 아파오니까. 너무나 사랑했는데, 한없이 사랑했는데, 아무런 이유 없이 우리 왜 이렇게 끝이 났을까? 사랑은 기억할래요. 빗속의 추억이었습니다. 이 노래를 들으면서 어떤 생각을 했나 하면 추가열 씨가 어디로 가려고 하는구나 하는 느낌. 아, 네, 그 방향이 감사합니다. 보였습니다. 참 좋네요. 감사합니다. 슬프지만 달콤한 면도 있고, 그죠? 네.